লম্বা ঘটনা আমি সংক্ষেপে আনতাম চাইয়ার, সলমান ফারিসি রাদিয়াল্লাহু তাআলা আনহু এইন অগ্নি পূজারী আছলা। মুমিন না কাফির? বড় করি কউক্কা, কাফির। আল্লাহ পাক পরওয়ারদিগারে আলমর মহব্বত যখন তান বায় ধাক্কা দিলো, অউ আল্লাহর খিয়াল অইলো যে এনরে আমার অলি বানাইতাম। তারা দুই ভাই দুইওজনউ আছলা অগ্নিকুণ্ডর হেফাজতো। অগ্নি তো খোদা, অগ্নিকুণ্ডর হেফাজতো। আখতা হঠাৎ করি একদিন তাইন অন্তনে বাগিয়া আইছইন। বাগিয়া আইতে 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 সিরিয়াত আইছইন। আর মদিনার মানুষ তারা ব্যবসার মাল লইয়া সিরিয়াত গেছইন। হিনো যাওয়ার বাদে সলমান রাদিয়াল্লাহু তাআলা আনহু তো গুলাম নায়, তাইন আমরার মতো সাধারণ মানুষ। আর সিরিয়ার এক বেটা ঠগ, দুই নম্বরি হকলখানো আছইন না নি বা? মাতইন না কেনে? আপনার গরু আরো খানো নিয়া বেচিলায়, তার কইয়া। অউ কদে গতবার ইদর কালে হুনছি এক বেটায় তার বইনর জামাইর গরু আনিয়া কুরবানি দিলাইছে। হেন কইলা, "তুই আমারে কইলেও না, দামও দিলে না।" বুলে, "দিমু তো, কুরবানি আগে দেই।" সলমান রাদিয়াল্লাহু তাআলা আনহুরে ধরিয়া গিয়ে আর অউ মদিনার মানষর গেছে আনিয়া বেচিলাইছে গুলাম কইয়া। کون لایا کھینچ کر پچھم سے بادِ سازگار، موسموں کو کس نے سکھلایا ہے خوئے انقلاب۔ কিভাবে, কুন পদ্ধতিতে, কুন লাইনে কারে আল্লায় ওলি বানাইবো, ইখান কেউ কইতে পারতো নায়। বড় করি সুবহানাল্লাহ কউক্কা। আইজ ইনো হাজার হাজার আল্লাহওয়ালা বওয়াত, বউত মানুষ রাস্তাঘাটে বইয়া সময় কাটার, বাজারো চক্কর দের, বাড়িত বইয়া গফ করের, বেয়ানি লগে গফ করের, বেয়াই লগে গফ করের, প্রেমিকা লগে গফ করের, ওয়াজো আইতো তার মনে চায়, এইতো নায়। তার বায় আল্লাহর নজর নাই। সালমান রাদিয়াল্লাহু তাআলা আনহুর বায় আল্লায় চাইছইন। রুম দেশ থাকি আনিয়া চক্কর দেওয়াইয়া নিছইন কুনানো? বড় করি কউক্কা তে। আগে নু কইলা মাতিবা। আর সিরিয়াত আওয়ার বাদে হিগিয়ে স্বাধীন মানষরে গুলাম কইয়া, কউক্কা, বেচিছে। বেচিছে কুন এলাকার মানষর গেছে? মদিনার মানষর গেছে। কুন এলাকার মানষর গেছে? মদিনার মানষর গেছে। আর হজরত সালমানে আগে হুনছইন এক খ্রিস্টান আলিমর গেছ থাকিয়া যে আখেরি জমানার নবী একজন আইবা, আর এইন তান দেশ ছাড়িয়া মদিনা শরীফ যেনো খাজুর গাছ বেশি, ইখানর নাম আগে ইয়াসরিব আছিল। এইন হিজরত করি ইয়াসরিব আইবা, এন লগ যারা লইলিবা, চিরদিনর লাগি আল্লায় তারারে ওলি বানাইয়া দুজখর আগুইন তারার লাগি হারাম করি দিবা। সলমানে কইলা, "রে হায় রে হায়, আমি যাইতাম কিলা ইয়াসরিব?" যতখান পর্যন্ত কইলাম, অতখানে বুঝা যার নি তাইন মদিনা পর্যন্ত পৌঁছিরা আইয়া। কে পৌঁছার? বাউক কে লাগাই দের? আল্লায়। হতায় খরিদ করিয়া তানরে মদিনা শরীফ লইয়া আইছে। আর কিছুদিন পরে আকায়ে নামদার জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হিজরত করিয়া মদিনা শরীফ যাইরা, মদিনার ঘরে বারে হুরুতায় বুড়াতার মাঝে খালি আনন্দ আর আনন্দ। বড় করি আল্লাহু আকবার কউক্কা। আইজ বিশ্বনবী মক্কা ছাড়িয়া আমরার গাঁওত আইরা। আনন্দ আর আনন্দ। সলমানে কইলা, "রে, খবর যেখান পাইছলাম তো মনো কয় হখান।" আর হউ সলমানরে খবর যেইন কইছলা, হেইন কইছলা, আখেরি জমানার নবীর দুইটা আলামত পাওয়া যাইবো। সুবহানাল্লাহ। যে কিতা বা কও চাইন? বুলে, এক আলামত অইলো তাইন সদগার মাল খাইতা নায়। সুবহানাল্লাহ কউক্কা। এগু নবীর অসম্মানী অইবো। এরলাগি আল্লায় নবী বা নবীর খানদানর লাগি সদগার মাল হারাম করি দিলাইছে। আর 2 নম্বর অইলো, তান দিয় কান্দর মাঝখানো গর্দনার গুড়িত অনো মোহরে নবুয়তর একটা সিল থাকবো। সলমানে যেদিন হুনলা যে আইজ মক্কা শরীফ থাকি নবী আইরা, তান ভিতরে ইটা আইছে না আইছে না, ই দিয়টা আইছে না আইছে না, কইলা, "দেখমু টেস্ট করিয়া, হেইন নি না আর 2 নম্বর কেউ।" হকলতাত তো 2 নম্বর থাকে না নি? আকায়ে নামদার জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা শরীফ তশরিফ নিছইন। আর সলমান ফারিসি রাদিয়াল্লাহু তাআলা আনহু গুলাম অবস্থায় খাজুর লইয়া আইছইন এক প্লেটো করি কতটা। আনিয়া কইলা, "ইয়া রাসূলুল্লাহ, অউ নেউক্কা।" রাসূলুল্লায় জিকাইলা, "ইতা কিতা?" হালাল হারাম জিকাইয়া খাইতায় না নি বা? না যেতা পাইলা অতা খাইতায়? ঘরো বইয়া খালি রউর ফেটি খাইরায় ফেড় ফেড়াইয়া, জৈন্তাপুরি কাঁচামরিচ দিয়া, টমেটো দিয়া, গাল গরম করিয়া, জিকাও না বেটিরে বুলি ইগুন পাইলায় কানো, ফুয়ায় আরক বেটার পুখরিত গলফা জাল ফাতাইয়া আনলিছে মারিয়া। আর তাইন একারে তাসিয়া খাইয়া ফজরর আউয়াল অক্ত গিয়া হাজির। হালাল হারাম চিনিয়া খাইতায় না নি? রসুলুল্লায় জিকাইলা, দেখউক্কা সলমানরে পয়লা রসুলুল্লায় দেখছইন, এর বাদেও আল্লায় রসুলরে নাম হিকাইয়া দিছইন। রসুলুল্লায় জিকাইলা, "ما هذا يا سلمان؟" নাম ধরি জিকাইলা, "ও সলমান, ইটা কিতা?" তাইন কইলা, "لك صدقة।" সুবহানাল্লাহ কইলা। "আপনারে আমি লিল্লা দিলাম", আমরার গাঁওর ভাষায়। রসুলুল্লায় ফরমাইলা, "আমরা লিল্লা খাই না।" বড় করি আল্লাহু আকবার কউক্কা। ই আমরা মানা হকল নবী অকল, নবী অকলে লিল্লা খায়। তুমি তুমার লইয়া যাও। সালমানে কইলা, "একটা পাইলছি।" সুবহানাল্লাহ কউক্কা। বাদর দিন সালমান আইছইন আরক প্লেট লইয়া। আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আপনার লাগি আনছি।" বলে, "কিতা?" বলে, "لك هدية।" বড় করি আল্লাহু আকবার কউক্কা। لك هدية। হাদিয়া অইলো একজনে আরকজনরে মহব্বতর নজরে দেওয়া। আমি আপনারে দিলে কুনুদিন আপনেও দিতা, খালি একতরফা খাওরা চাচা অইতায় না, দিতায় মাঝে মাঝে। অগুর নাম কিতা? যেমনে কইছইন হাদিয়া, রসুলুল্লাহর সামনে যেতা সাহাবায়ে কেরাম আছলা, কইলা, "ابسطوا أيديكم", ও বা, জাফটা লও আর হকলে খাও, আমিও খাই। সালমানে কইলা, "যে একটা পাইছলাম আলামত, একটা পাইছি না পাইছি না? তবে হিকটা দেখতাম কিলা, হিগু তো কাপড়র তলে।" আরো দুই একদিন বাদে হজরত সালমান রাদিয়াল্লাহু তাআলা আনহু আইয়া খালি রসুলুল্লাহর খরে ঘুরাঘুরি করইন, খালি খরেদি ঘুরইন। আল্লায় কইলা, "ও বন্ধু, এইনো তুমার এক বন্ধু।" সুবহানাল্লাহ কইলা না? খরেদি যেইন ঘুরাইরা, হেইন তুমার বন্ধু অইতা করি ঘুরাইরা, আমি গর্দনাত ধরিয়া মদিনাত পাঠাইছি। চাদ্দরখান থুড়া ঢিলা করি দেও। হি সময় তো ই কুর্তা খার্তা আছিল না, এক চাদ্দর ফিন্নো আর এক চাদ্দর। সালমান রাদিয়াল্লাহু তাআলা আনহু খালি খরেদি গেছইন আর রসুলুল্লায় চাদ্দর অলা আখতা ছাড়ছইন আর মোহরে নবুয়ত বার অইগেছে। সালমান রাদিয়াল্লাহু তাআলা আনহু মোহরে নবুয়তো চুমা দিয়া কইলা, "أشهد أن لا إله إلا الله وأشهد أن محمدا عبده।" ইমান আনলা। অউ কউক্কা, আল্লায় গর্দনাত ধরি আনছইন না? রুম থাকি কুন জাগাত? দেখি ফাউরিল্লাইন না মনো রইছে? রুম থাকি, সিরিয়াত থাকি বিক্রি অইয়া মদিনাত। মদিনাত আইয়া তুকাই তুকাইয়া বার করলা নবুয়তর আলামত, আর বার করিয়া আনলা ইমান। জুরে করি কউক্কা সুবহানাল্লাহ। আরে ভাই, খন্দকর যুদ্ধ যে সময় অইছে, ই সময় যে খাল খনন করা অইছে, সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহুর পরামর্শ লইয়া রসুলে খাল খনন করছে। আল্লাহ। মিশরর দেশ, আইজ থাকি 1000 বৎসরর আগর সভ্যতার দেশ, এখন ইগুইন অসভ্য অইগেছে, মুসলমান যদিও, কিন্তু আমেরিকার গুলাম অইগেছে। মাতইন না কুনটা? বড় করি কও। বেহায়া মিয়ে ভরা, বেপর্দা মিয়ে ভরা, দুশমনিয়ে ভরা, হিংসা বিদ্বেষে ভরা। ইসলাম তারার মাঝে নাই। দাড়ি রাখতে অইলে সরকারর পারমিশন লাগে। দাড়ি রাখার পারমিশন কে দিছইন? আল্লাহ। জোরে বলো। আল্লাহ। তারার গেছ থাকি সরকারর পারমিশন নিয়া দাড়ি রাখা লাগে। শয়তানর দেশ নায়? সেই সময়ের পারস্য সভ্যতার দেশ, ভদ্রতার দেশ, ইমান ইসলামর দেশ। আর অউ দেশর এক বুজুর্গ আমরার গেছে শাহজালাল যেলা তৎকালীন সময়ে তাইনও আছলা অলা। কউক্কা, আল্লার মায়ার নায় নি? বড় করি কই। আগে কইয়া আইছি, আল্লায় কেউরে মায়া করতে অইলে এনরে কিতা করইন? গর্দনাত ধরি নিয়া যেছা আল্লাওয়ালার কান্দা লওয়াই দেইন। আর আরোকটা অইলো, তুকাইন যেইন এনরে আল্লায় এক টাইমে ধরা দেইন। কথা বুঝাইতাম পারছি নি? এই মিশরর সবচেয়ে বড় বুজুর্গ হযরত জুন্নুন রহমতুল্লাহ আলাইহি। নাম কউক্কা চাই। জুনুন নায়, জুন্নুন। জুন্নুন। এইন মাছ শিকারী আছলা, বড়ি বাইতা বেশি। নুন মানা মাছ। আরবিতে নুন শব্দর এক অর্থ কিতা? মাছ। তাইন মাছ মাররা আছলা, শিকারী। কিন্তু আল্লার মকবুল ওলি। পথেদি যাইরা, রাস্তাত গিয়া দেখইন, চান্দর লাখান সুন্দর 18-20 বৎসরর একটা ফুয়া টাল অইয়া পড়ি রইছে। মানুষ কান্দাবায় যায়, কেউ মাতায় না। আমরার দেশো তো অলা আছে না নি বা? মরা জরা পথো পড়ি রইছে, একজরার সহযোগিতার হাত কেউ বাড়ায় না, কান্দাবায় যায়গি। ই যে যায়গি, সহযোগিতার হাত বাড়ায় না, তার মাঝে ইমান টিমান যেছা থাউক, মানবতা আছে নি? হ্যাঁ? হযরত জুন্নুন রহমতুল্লাহ আলাইহি তো আল্লার ওলি, আল্লার লগে তান একটা বন্ধুত্বর সম্পর্ক, কউক্কা, বড় করি কউক্কা, আছে। আল্লা তান বন্ধু আর তাইন আল্লার বন্ধু নায় নি? আল্লাহু ওয়ালিয়্যুল্লাযিনা আমানু। আল্লায় ফরমাইন, সত্যিকার ইমানদার যারা, এরার বন্ধু অইলাম আমি আল্লাহ। এখন বন্ধুর বাড়ির একটা কুত্তারেও যুদি কেউ বাড়ি মারে, তে দুখ লাগতো নায়? গেলায় তুমি হউর বাড়ি রায়খাইল, আর কুত্তা অগু বারইয়া রোডো আইছে, আর আরক ফুয়ায় ইট দি ইটা মারিছে, হউর বাড়ির কুত্তা। তে যদিও কইতো নায় বুলে, "আমার হউররে মারলে কেনে?" কইবো নি কা? কিন্তু এর বাদেও কইবো, "এ বেটা, ইগুতা ইবায় বারইছে, এমনে মারি দিলে কেনে?" ইখান কুন কারণে কয়? মাতো না। হউর বাড়ির কুত্তা অওয়ায়, ই কুত্তা লাগি তার মায়া আছে না নাই? আছে, অউ এর লাগি কয়। তাইন দেখইন টাল অইয়া পড়ি রইছে। হকল যাইরা, কেউ কুন্তা মাতো নায়। তাইন কান্দাত গেলা, গিয়া ভালা করি চাইলা, দেখলা উয়া ফালার। বড় করি সুবহানাল্লাহ কউক্কা। কইলা রে, ইগুর তো দম আছে, তে পড়লো কেনে? অউ গিয়া তান মাথার রুমাল অখান খুলিয়া আর পানিত ভিজাইছে তার খেজমতো লাগি। সুবহানাল্লাহ কউক্কা। আরে মানুষর, হিন্দু অউক, মুসলিম অউক, কাফির অউক, ইহুদি অউক, কুনু মানুষ যুদি বিপদো পড়ে, তারে উদ্ধার করি দেওয়া, ইটা আমরার মানবিক সুন্নত, রসুলর সুন্নত। সুবহানাল্লাহ। মানুষত্বর আলামত। তাইন রুমাল ভিজাইয়া নিয়া অগুর মাথা উতা ফুছিয়া মুখ খুব ভালা করি ফুছিছইন। তো গরমর দেশো ঠান্ডা পানি লাগলে হুশ কিছু জাগাত আইছে না নি? মাতউক্কা, হাশই জাগাত আইছে না নি? আর চউখ দি চাইছে, চাইয়া দেখে বাবা ধন, হকল থাকি বড় আস্তা দেশ বাছা ওলি যেইন, এইন আমার আগে। আর তাইন রুমাল দি মুখ ফুছাইতে বুঝবাইছইন, ইগুর মুখো তনে খালি মদর গন্ধ আর। খুব বড় এবাদত করি পড়ছে উল্টিয়া। মাতো না? শুয়রর গুস খাইয়া পড়ছে না নি? মাতো, বড় করি মাতো। শুয়রর গুস খাইয়া পড়ছে না নি? আমরা অইলে তো লাত মারি গেলাম গি, কাফিরর কাফির মোহর না, আমি যাইয়ার গিয়া। ঠিক নায়? তাইন কইলা, "না, মদ খাইয়াও যুদি পড়িয়া থাকে, তে বা ইগু বন্দা কার?" না, আরো বড় করি কউক্কা। ইগু বন্দা কার? তা অইলে আল্লাহ যুদি আমার বন্ধু অইন, তে বন্ধুর কুত্তা তো ইগু। আমি তারে সেবা করা দরকার। অউ উঠিয়া বইছে, আর অলা কাফের। কইলা, "রে বা, তুই নি কুন কামখান করলে? মুখ দিছলা নি আল্লায় তোরে মদ খাইবার লাগি?" ألم نجعل له عينين ولسانا وشفتين وهديناه النجدين. আল্লাহ রব্বুল আলামিনে ফরমাইন, "তুমারে চউখ দিছি, জিফরা দিছি, নাক দিছি, কান দিছি, ইতা দিয়া তো আমার জিকির করতায়, জবান দি আমার জিকির করতায়, মদ খাইবার লাগি তুমারে আমি জবান দিছি নি?" হে কইল, "হুজুর, আপনারে দেখার বাদেউ বুঝ পাইছি আমার পাঁচ ভাই, কও না, হরিয়া গেছে, আর শরম দেইন না যান।" কিতা করতে? বলে, "আপনার আত দেউক্কা।" সুবহানাল্লাহ নি না আল্লাহু আকবার বড় করি কইতা? কলম দিলা নু, টেঙ্গা গাছর ডাল নিয়া মিঠা গাছর লগে কলম দিলে ই ডালে মিঠা আম ধরে না নি বা? কলম দিলা। إن أولياؤه إلا المتقون. যেমনে আল্লার বন্দারে দেখছে, দেখার বাদে তার অন্তরো কার ডর পয়দা অইছে? আরো জোরে কও। هر که ترسد از خدا تقوا گزید، هر که ترسد از خدا تقوا گزید، ترسد آ را جن و انس و هر که دید. হেইন আল্লাহ ডরাওরা। আর হে যেমনে তানরে দেখছে, তার অন্তরো কার ডর পয়দা অইছে? কইলে, "হুজুর, আতখান দেউক্কা।" বলে, "কিতা করতে?" বলে, "আপনার অউ পবিত্র আতখানো ধরিয়া আমি তওবা করিয়া আইজ থাকি জিন্দেগির লাগি হকল গুনার কাম বাদ দিলাইতাম।" গুনার কাম করতাম না, বাদ দিলাইতাম? বাদ দিলাইতাম। বড় করি কও। বাদ দিলাইতাম। দেখি রাজি আছো নি অখন? আয় আল্লাহ, ইতা জোশে না হুশে? আল্লাহ, আমরা গুনার কাম বাদ দিতাম, তৌফিক দেও। আল্লাহ, আমরা গুনার কাম ছাড়তাম, তৌফিক দেও। হে একবারে দিলে জানে কইছে, "হুজুর, আপনার আতো ধরি তওবা করিয়া আমি আপনারে সাক্ষী রাখিয়া আইজ থাকি সব গুনার কাম বাদ দিলিতাম।" আর আল্লায় কইলা, "যেইন গুনার কাম বাদ দিলাইবা, তাইন আমার," কও, কও, বড় করি কও, "যেইন গুনার কাম ছাড়ি দিবায়, তাইন আমার ওলি।" হে তওবা করিলাইছে। ভিতরর খবর হুজুরে জানইন নি? মাতইন না? জি না। কে জানইন? আল্লাহ জানইন। কে জানইন? আল্লাহ জানইন। আল্লায় কইলা, "আমি তোর ভিতর দেখিয়ার একবারে মজবুত ইরাদা করছত, আইজ থাকি আর গুনা করতে নায়। যা তোর বাড়িত।" আল্লাহ। হে তার বাড়িত গেছে, মদর গন মুখো, কও না, রইছে না নি? তওবা তিল্লা করিয়া, আর জুন্নুন তান বাড়িত। তে আল্লাহওয়ালা অকলর এক কাম অইলো, ইতা হেশরাইত উঠিয়া গরু চুরিত যাইন। মাতইন না কেনে? জি না। তে কিতা করইন? ইটা আল্লাহর কাছে যায়। হ্যাঁ? আল্লাহর জিকির করইন। আল্লাহর লগে কানাকানি করইন। আল্লাহর লগে। اولیاء را هست قدرت از اله، اولیاء را هست قدرت از اله، تیر جسته بازگرداند ز ره। আল্লাহওয়ালা অকলর অন্তরর মাঝে এমন একটা শক্তি আল্লায় দিয়া রাখছে, ভাঙ্গা ঘরো বইয়া বইয়া যুদি চউখ মুজিয়া অন্তর আল্লাহ মুখা করি দেয়, মুহূর্তর মধ্যে আল্লাহর আরশ পর্যন্ত পৌঁছতো পারে। তাইন হেশ রাইত উঠছইন, জুন্নুন রহমতুল্লাহ আলাইহি তাহাজ্জুদর নমাজ পড়ছইন, পড়িয়া জিকির আজকার করিয়া, দোয়া করিয়া, কান্দিয়া, চকুর পানি দি গাল বাওয়াইয়া, আর মুরাকাবাত বইছইন, অর্থাৎ আল্লাহর ধ্যান মগ্ন অইছইন। আর আল্লাহর ধ্যান মগ্ন অইতেউ তান অন্তরে আর আল্লায় গপসপ শুরু অইছে। অউ সময় আল্লায় জিকাইলা, "ও জুন্নুন, হউ যে মধুড়িরে মুখ ফুছিয়া দিছলায় নি?" মাতইন না কেনে? জলদি মাতুক্কা। মধুড়ির যে মুখ ফুছিয়া দিছলায়, ইগুরার খবর উবর লইলায় নি? সুবহানাল্লাহ বড় করি কউক্কা। বুলে, "আল্লাহ, তার বাড়ি কানো আর আমার বাড়ি কানো, মোবাইলও নাই, নম্বরও নাই, কুন্তা নাই, কিতা দি খবর লইতাম?" লে, হে জুন্নুন, ইয়াদ রাখিও, তুমি তো ফালাইয়া আইছো, আমি আল্লায় তার খবর লইছি। লে, ও মাবুদ, কিতা খবর তুমি লইলায়? কিতা খবর তুমি লইলায়? আমি কিতা খবর লইছি, ইখান হেশে কইমু। তুমি কিতা লাগি ইগুর মুখ ফুছাইলায়, অখান আগে কও। বড় করি কউক্কা। লে, আমি তো তুমার লগে তার একটু সম্পর্ক আছে, হে তুমার বন্দা নায় নি? অউ তুমার বায় চাইয়া আমি তার মুখ ফুছাইয়া দিছি। তে আমি অলা হারামি নি, তুমি আমার বায় চাইবায় আর আমি তুমার বায় চাইতাম নায়? আল্লাহু আকবার কউক্কা বড় করি। ফাজকুরুনি। তুমি আমার বায় চাইবায় আর আমি তুমার বায় চাইতাম নায়। হে জুন্নুন, তুমি আমার বায় চাইয়া চাইয়া যেবলা অগুর মুখ ফুছাইয়া দিছো, তার দিল ফুছানি তুমার পক্ষে সম্ভব নায়। আমি আল্লায় অউ হে তওবা করে গেলো, তার গুনা উড়া দিল অখানরে ফুছাইয়া, পাক পবিত্র বানাইয়া, অলি অকলর লিস্টো তার নাম উঠাইয়া দিলাইছি। হযরত জুন্নুনে ফরমাইলা, "আল্লাহ, বড় খুশ অইলাম, তুমি যে তারে অলি বানাইছো।" আপনারা বেজার অইছইন? বড় করি কউক্কা। মদখুর বেটারে এক আল্লাহওয়ালার কান্দা লওয়ার 1 সেকেন্ডর ভিতরে যে আল্লায় অলি বানাইছইন, ই আল্লাহ আছইন নি না মরি গেছইন? জুরে আত তুলা মারি কও না, আছইন নি না নাই? নারায়ে তাকবীর, নারায়ে তাকবীর। এখন পর্যন্ত তাইন আমরার মতো গুনাগার অকলে গুনা ছাড়ি দিলে, আল্লাহ মুখা অইগেলে তাইন আমরারে অলি বানাইতা পারবা না পারতা নায়? আরো জোরে কউক্কা, পারবা না পারতা নায়? তা অইলে আমরা অলি বনার সুযোগ আছে না নাই? আরো জোরে কও, আছে না নাই? হযরত সুফি সাব রহমতুল্লাহ আলাইহিয়ে অউ গাইট বইয়া বইয়া, বইয়া বইয়া, বইয়া বইয়া মাদ্রাসা অখান থইয়া গেছইন, আর অখান বুঝাইয়া গেছইন ই এলাকার মানষরে, কিয়ামত পর্যন্ত তুমরা অলি বনারও এক ব্যবস্থা থইয়া যাইয়ার। ইখান ঠিক না অঠিক? ঠিক না অঠিক? তা অইলে আমরা আল্লাহর অলি বনি যাওয়ার খিয়ালে আল্লাহর দ্বীনরে সাহায্য করার নিয়ত আছে নি হকলর? কেউ লড়িও না, কেউ মুতে ধরে না জানি। অখন শয়তানে আইয়া টিপিয়া মুতে ধরাইবো। আমরা টেকা 2-3 লাখর ব্যবস্থা করি। কার অলি বনবা লাগি? বড় করি কউক্কা। আল্লাহ। পয়লা 10,000টা টেকার আওয়াজ একজন আল্লাহর বন্দায় দেও চাই, বা তাহলে নগদ দিলাম। অউ নিয়ত করি দিলাও যে আল্লায় তো আমরারে আল্লাহওয়ালা অকলর কান্দা লওয়াইছে।